హలో హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్ అను వంటిల్లు. ఈరోజు వీడియో ఏంటంటే ఫ్రెండ్స్, వెజ్ మంచూరియా టేస్టీగా ఈజీగా ఎలా చేసుకోవాలో చూపిస్తాను. నచ్చితే మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఇప్పుడు దీన్ని ఎలా చేసుకోవాలో చూద్దాం. ఫస్ట్ క్యాబేజీని ఇలా సన్నగా కట్ చేసుకోవాలండి, లావుగా ఉండదు. ఇలా సన్నగా కట్ చేసుకొని పక్కన పెట్టుకుందాం. అలాగే క్యారెట్ని కూడా కట్ చేసుకోవాలండి. ఇలా సన్నగా తురుముకుంటే ఇలా సన్నగా అవుతుందండి. మన క్యాబేజీకి కొంచెం ఎక్కువ తీసుకుంటే క్యారెట్ కొంచెం తక్కువ తీసుకోవాలి, రెండు సమానంగా తీసుకోవద్దు. ఇలా కట్ చేసుకున్న తర్వాత రెండుని ఇలా మిక్స్ చేసుకోవాలండి. ఇలా మిక్స్ చేసుకున్న తర్వాత నేను 2 కప్స్ క్యాబేజీ తీసుకున్నానండి, దానికి 1 కప్పు క్యారెట్ తీసుకున్నాను. ఇప్పుడు వీటిని మొత్తం ఇలా కలిపేసుకున్నాను. మనం 2 కప్స్ క్యాబేజ్ తీసుకున్నాం కాబట్టి 2 కప్స్ మైదా కూడా తీసుకోవాలి. 2 కప్స్ మైదా పిండి వేసుకున్నాను. అలాగే ఇందులో కార్న్ఫ్లోర్ వేసుకోవాలండి. 2 కప్స్కి 1 కప్పు కార్న్ఫ్లోర్ వేసుకోవాలి. కార్న్ఫ్లోర్ అనేది ఎక్కువ ఉండదు, 1 కప్పు సరిపోతుంది. అలాగే ఫుడ్ కలర్ వేసుకుంటున్నాను. నేను రెడ్ కలర్ వేసుకుంటున్నానండి. ఇలా 1/2 స్పూన్ వేసుకుంటే సరిపోతుంది. మనం చేసుకునే దానికి 1/2 స్పూన్ అయితే సరిపోతుంది. ఇప్పుడు దీన్ని మొత్తం మిక్స్ చేసుకోవాలండి. ఇలా మొత్తం కలిసేలా బాగా కలుపుకోవాలి. ఇలా అడుగు నుంచి తీసుకుంటూ మొత్తం పిండి క్యాబేజీ మిక్స్ అయ్యేలా బాగా కలుపుకోవాలి. చూసారు కదండి, బాగా మిక్స్ అయిపోయింది. ఇందులో టేస్టింగ్ సాల్ట్ వేసుకుంటున్నానండి. 2 టేబుల్ స్పూన్ టేస్టింగ్ సాల్ట్ వేసుకోవాలండి. అలాగే 2 టేబుల్ స్పూన్ పెప్పర్ పౌడర్ కూడా వేసుకోవాలి. ఇవి వేయడం వల్ల టేస్ట్ అనేది బాగా వస్తుంది. సేమ్ మనకు బయట తినే మంచూరియా టేస్ట్ వస్తుందండి. ఇది వేసుకున్న తర్వాత నెక్స్ట్ 2 టేబుల్ స్పూన్ సాల్ట్ కూడా వేసుకుంటున్నానండి. ఎక్కువ వేసుకోవద్దండి, ఎందుకంటే మనం తర్వాత కూడా కొంచెం యాడ్ చేసుకుంటాం. ఇలా మొత్తం వేసుకున్న తర్వాత మొత్తం కలిసేలా బాగా మిక్స్ చేసుకోవాలండి. క్యాబేజ్కి అనేది బాగా కలిసిపోతుంది. ఇలా మొత్తం కింది నుంచి తీసుకుంటూ బాగా మిక్స్ చేసుకొని కొంచెం కొంచెం వాటర్ వేసుకొని సరిపడా వేసుకోవాలండి. మరీ ఎక్కువగా వేసుకుంటే లూజ్ అయిపోతుంది, అందుకే కొంచెం చూసి వేసుకోవాలండి. ఇలా కొంచెం వాటర్ వేసుకున్న తర్వాత దీన్ని బాగా మిక్స్ చేసుకోవాలి. పిండి మొత్తం బాగా కలిసిపోవాలండి. అప్పుడే మనకు మంచూరియా అనేది బాగా వస్తుంది. మరీ లూజ్ అయిపోయిందంటే అస్సలు బాగా రాదండి. గట్టిగా ఉంటే కూడా మంచూరియా అనేది గట్టిగా వచ్చేస్తుంది. ఇలా మొత్తం కలిసేలా ఒక 2-3 నిమిషాలు కలుపుకుంటే సరిపోతుందండి. అప్పుడే పిండి అనేది బాగా మిక్స్ అయిపోతుంది. ఇలా మొత్తం కలుపుకున్నారు కదండి, చూసారు కదా, మరి అంత గట్టిగా ఏం రాలేదు, మరి పలుచగా కూడా రాలేదు. ఇలా కలుపుకున్న పిండిని కొంచెం ఇలా అరిచేతిలో పట్టుకొని ఇలా కొంచెం ప్రెస్ చేసుకు కొంచెం కొంచెం తీసుకుంటూ బాండిలో వేసుకుంటే సరిపోతుందండి. నూనె వేడిగా ఉండాలండి, మరి చల్లగా ఉండొద్దు. మీడియం ఫ్లేమ్లో పెట్టుకొని ఇలా కొంచెం కొంచెంగా తీసుకుంటూ వేసుకోవాలండి. చూసారు కదా, ఇలా ప్రెస్ చేసుకుంటూ కొంచెం కొంచెంగా తీసుకోవాలి. మరి లావుగా కూడా వేసుకోవద్దండి. ఇలా చిన్న చిన్నగా వేసేసుకుందాం. మొత్తం ఇలా వేసుకుంటే సరిపోతుందండి. మనం బయట కొనే పని లేకుండా ఇంట్లోనే ఈజీగా చేసుకోవచ్చు. ఇలాగే మొత్తం కూడా వేసేసుకున్నానండి. వీడియోలో ఎంత అవుతుంది కాబట్టి నేను సరిగ్గా చూపించలేకపోయాను, కట్ చేసి చూపిస్తున్నాను. ఇలా మొత్తం వేసుకున్నాక ఇవి మంచి కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. చూసారు కదండి, బాగా ఫ్రై అయ్యాయి. ఇప్పుడు వీటిని తీసి పక్కన పెట్టుకోవాలి. అలాగే మనము తాలింపు వేసుకోవడానికి ఇలా సన్నగా తరిగిన మిరపకాయలు వేసుకోవాలి. అలాగే ఆనియన్ కూడా కట్ చేసుకున్నానండి. నెక్స్ట్ కొంచెం క్యారెట్ ఇలా సన్నగా తురుముకుంటే సరిపోతుంది. అలాగే కొంచెం కరివేపాకు, నెక్స్ట్ వెల్లుల్లి ముక్కల్ని కూడా ఇలా సన్నగా తరుక్కోవాలి. ఇది వేయడం వల్ల టేస్ట్ బాగుంటుందండి. ఇలా మొత్తం కట్ చేసుకున్న తర్వాత వీటిని మొత్తం ఇలా మిక్స్ చేసేసుకోవాలి. వీటితో ఇప్పుడు మనము తాలింపు వేసుకొని మంచూరియా అనేది చేసుకోవాలండి. కావాలంటే ఇందులో మీరు బిర్నీస్ కూడా వేసుకోవచ్చండి. బిర్నీస్ వేయడం వల్ల కూడా బాగానే ఉంటుంది టేస్ట్. తర్వాత నెక్స్ట్ స్టవ్ పైన ఇలాంటి ఒక బాండి పెట్టుకొని, ఇది మంచూరియా బాండి అయింది, మామూలు బాండి పైన కూడా మనం చేసుకోవచ్చు. కొంచెం ఆయిల్ వేసుకొని అది వేడైన తర్వాత 1 టేబుల్ స్పూన్
అల్లం పేస్ట్ వేసుకున్నానండి. అల్లం పేస్ట్ వేసుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని ఇలా కొంచెం ఫ్రై అయిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకోవాలండి, లేదంటే మాడిపోతుంది. ఇలా మనం కట్ చేసుకున్న ముక్కల్ని మొత్తం ఇందులో వేసేసుకోవాలి. ఇలా మొత్తం వేసేసుకొని ఒకసారి బాగా కలిపేసుకుందాం. చూసారు కదండి, బాగా ఫ్రై అయ్యాయి. ఇప్పుడు ఇందులో మనము చూసారు కదండి, ఇవి బాగా ఫ్రై అయిపోయి ఇప్పుడు ఇందులో మనం 1 కప్పు వాటర్ని వేసుకోవాలండి. ఇలా వాటర్ వేసుకున్న తర్వాత ఇందులో ఇప్పుడు కొంచెం 1 టేబుల్ స్పూన్ కారం వేసుకుంటున్నాను. మనం స్టార్టింగ్ నుంచి కూడా ఏం కారం వేసుకోలేం కాబట్టి 1 టేబుల్ స్పూన్ కారం, అలాగే 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకుంటున్నాను. నెక్స్ట్ టేస్టింగ్ సాల్ట్ కూడా వేసుకున్నానండి 1 స్పూన్. తర్వాత పెప్పర్ పౌడర్ 1/2 స్పూన్ సరిపోతుంది. తర్వాత గ్రీన్ చిల్లీ వేసుకుంటున్నానండి, 1/2 స్పూన్ సరిపోతుంది. అలాగే సోయా సాస్ కూడా 1/2 స్పూన్ సరిపోతుంది. నెక్స్ట్ 1/2 స్పూన్ వరకు వెనిగర్ను కూడా యాడ్ చేసుకుంటున్నానండి. ఈ సాసులు వేయడం వల్లే మంచూరియా అనేది టేస్ట్ వస్తుంది. ఇలా వేసుకున్న తర్వాత కొంచెం మంటని హై ఫ్లేమ్లో పెట్టుకొని వాటర్ని బాగా బాయిల్ చేసుకోవాలి. ఇలా బాయిల్ అవుతున్నప్పుడు మనం మంచూరియా ముక్కల్ని ఇందులో వేసేసుకొని బాగా కలిపేసుకొని ఫ్రై చేసుకోవాలండి. చూసారు కదా, ఇలా కలుపుకుంటూ ఒక 5 నిమిషాలు ఫ్రై చేసుకుంటే సరిపోతుంది. ఇలా చేసుకోవడం వల్ల మంచూరియా ముక్కలు అనేది కొంచెం మెత్తపడతాయి, టేస్ట్ అనేది బాగుంటుంది. మీకు ఎక్కువ గ్రేవీ కావాలనుకుంటే ఇంకొంచెం వాటర్ ఎక్కువ వేసుకోవచ్చండి. ఇలా వేసుకొని ఒక 2 నిమిషాలు ఫ్రై చేసుకుంటే ఇలా మొత్తం గ్రేవీ అనేది ఇంకిపోతుందండి. చూసారు కదా, మంచూరియా అనేది రెడీ అయిపోయింది. ఇప్పుడు దీన్ని చేసి మనం సర్వ్ చేసుకుందాం. చూసారు కదండి, ఎంతో ఈజీ వెజ్ మంచూరియా రెడీ అయిపోయింది. నచ్చితే మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఇలా ఇంట్లోనే ఈజీగా ట్రై చేసుకోవచ్చు. అలాగే నా వీడియో కనుక నచ్చినట్టయితే ఒక లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ని యాక్టివేట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ద నెక్స్ట్ వీడియో. థ్యాంక్ యూ.